안녕하세요. 아담맘입니다. 저는 많은 분들이 행복하게 지내길 바라는 사람입니다. 오늘은 층간소음 해결 방법에 대해서 말씀을 드립니다. 며칠 전에 저희 아랫집 언니가 올라오셨어요. 밤 저녁 9시 좀 넘은 시간인데 발자국 소리가 크게 들린다는 거예요. 근데 그게 그냥 편안하게 말씀하시는 게 아니라 약간은 감정이 격해 있으셨어요. 밑에 집 언니하고 저는요, 사이가 굉장히 좋아요. 먹을 것도 서로 나누는 사이였고, 저도 어떤 소리나 이런 거에 좀 예민해서 언니 지금 이렇게 저희 아이가 그 소리를 크게 틀었는데 들리나요? 라고 문자로 확인도 하면서 소리에 대해서 점검을 가끔 했었는데, 언니는 괜찮아요, 괜찮아요, 그런 거 신경 쓰지 마세요 라고 말씀을 하셨었어요. 근데 며칠 전에는 이렇게 좀 올라오셨더라고요. 그러니까 이게 남들한테 좀 어떤 불만이나 그런 걸 말하는 게 쉬운 건 아닌 것 같아요. 저희 관계에서도 참 좋은 관계였는데 그런 얘기가 하는 게 쉽지가 않았나 봐요. 그래서 술도 조금 드시고 오셨더라고요. 맨정신에 말씀을 하기가 어려웠던 건지 아니면 술을 뭐 즐기시는 건지 그건 저는 잘 모르겠어요. 어찌됐건 죄송하다고 문자를 드렸고요. 그 다음날 또 이렇게 참외를 좀 선물을 드렸어요. 그랬더니 언니가 너무 이렇게 미안해 하시더라고요, 오히려. 그러면서 이런 슬리퍼 하나를 주세요. 요거를 신고 한번 걸어보시라고. 그래서 제가 올라와서 한번 거실에서 걸어봤어요. 그리고 아랫집 언니께 한번 소리 들어달라고 제가 지금 슬리퍼 신고 걷고 있다고 하니까 조용하다는 거예요. 그래서 아, 그렇구나. 저는 처음 알았어요. 층간소음은 그 꼬맹이 아이들이 이렇게 다다다다 뛰어다닐 때 그럴 때 소리가 나는 줄 알았어요. 저희가 1층에서 한 7년을 살아봤거든요. 그럴 때 2층에 그 남자아이 둘이 한 대여섯 살 되는 아이들이 밤 10시, 11시만 되면 다다다다 뛰어다니면 거실의 전등이 막 사사사사 이렇게 흔들릴 정도로 그러길래 저는 그럴 경우에만 소리가 난 줄 알았는데 이렇게 어른들 발자국 소리도 크게 들리는가 보더라고요. 그래서 깨달았어요. 이제 알게 됐고요. 혹시라도 아랫집에서 별 얘기 없으셔도 이런 슬리퍼 하나 구입하셔서 신으시면 정말 좋을 것 같아요. 그래서 층간소음의 해결 방법은 두 가지인 거예요. 첫 번째는 피해를 보는 입장은 말씀을 해주셔야 돼요. 그게 사실 한국 사회에서는 이게 좀 어떤 불만이나 불평을 표현한다는 게 쉽진 않아요. 아유, 까칠하네, 예민하네, 저 사람, 이렇게 평가받기 쉽거든요. 근데 그거는 좀 아닌 것 같아요. 너무 힘들어서 얘기를 할 때는 그 감정을 그냥 고스란히 인정을 하고 그러셨냐, 너무 죄송하다 먼저 나오고, 그 다음에 피해를 주는 입장에서는 고의가 당연히 아니죠. 그럴 때는 먼저 죄송하다고 이야기를 하고 그런 말씀 하기도 너무 힘드셨을 텐데 얘기해 주셔서 고맙다 하고 빨리 조치를 취하겠다, 이렇게 해서 적극적으로 빨리 개선을 해주려고 노력을 하면 그동안에 힘들었던 것도 싹 없어지고 앞으로도 관계가 좋아질 것 같아요. 층간소음 인터넷에 보면은 참 이렇게 여러 가지 안 좋은 소식들이 들리잖아요. 아파트는 정말 많은 세대가 사는 공동의 공간인 것 같아요. 그럴 때 서로 조금만 지킬 건 지키고 그러면 여러분들이 편안하게 살 수 있는 그런 공간이 될 것 같아서 영상을 올려드립니다. 그럼 이번 한 주도 힘내시고요. 영상 끝까지 봐주셔서 감사합니다.